কিন্তু আগামী শুক্রবার হদ্দে, ইবা ফইজ্জন্ত ন ফাইয়ুম দে, ইবা যাই আগামী শুক্রবার দেইক্কুম, দুনিয়ার জমিনর মাঝে থাইক্কুম, এই গ্যারান্টি ইয়ান হনিকার ফকেটত আছে না? আল্লায় ডাক দিলে যন গই ফরিবো। রাখিবার মতো ক্ষমতা দুনিয়ার জমিনত হনিকিয়াত্তুন নাই। হাঁদিবো কিছুদিনর লাই, মুহাব্বতর মা বাফর লাই, দাদার লাই, দাদির লাই, ভাইয়র লাই, বইনর লাই, প্রতিবেশী, রিশতাদার, আত্মীয় স্বজন, ইতারার লাই হাঁদিবো। ফোয়ারে কিন্তু হনিকিয়া কবরত যাইতো ন, যাইবো ফাল্লা না? موت جس دن آ گئی ہے، موت جس دن آ گئی ہے، دنیا کی حالت کیا ہوئی، روح تن سے اڑ گئی ہے، روح تن سے اڑ گئی ہے، مردے کی حالت کیا ہوئی۔ صلاۃ علیکم۔ বেগ্গুনত্তুন মৃত্যুবরণ গরিয়েরে যন গই ফরিবো দুনিয়া ছাড়ি। এই দুনিয়ার জমিনর মাঝে থাকিবার ক্ষমতা কিয়ত্তে নাই। হায়াতের বাজেট দিয়ে 60 বছর, 80 বছর, 100 বছর, 120 বছর। হায়াতের বাজেট যহন শেষ অইবো, আল্লায় হুকুম গইল্লে মালাকুল মাউত হযরতে আজরাইল আলাইহিস সালাম আঁরার হাঁছে চলি আইবো, ঠিক না বেঠিক? হুজুর, আঁরা মঅতত্তুন বাঁচিত ফারিগুম ফাল্লা, হত শক্ত গরি মজবুত গরিয়েরে আঁরা ঘর বাঁধির, এডিল্লে মজবুত ঘরর ভিতরে দরজা অফ গরি, জানালা অফ গরিয়েরে পিঁপড়া ফইজ্জন্ত ঢুকিত ন ফারে দে, এই রকম ঘরর ভিতরে থাকিলে কেন আঁরা বাঁচিত ফাইজ্জুম ফাল্লা? আল্লাহ হই দিয়ে কোরআন শরীফত, أين ما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة। আল্লাহ বলেন, বান্দারে, যেখানে থাকো না কেন, يدرككم الموت, তোমাকে মৃত্যু এদরাক করবে, তোমাকে ধরে ফেলবে। তুমি যেথায় থাকো না কেন, মৃত্যু তোমাকে ধরে ফেলবে। ولو كنتم في بروج مشيدة। এমনকি যদি তুমি সুদক্ষ দুর্গর ভিতরে অবস্থান করো, যেখানে কোনো মানুষ ঢুকতে পারে না, কোনো প্রাণী ঢুকতে পারে না, এমন সুদক্ষ দুর্গের ভিতরে থাকলেও আল্লাহ বলেন, হায়াতের বাজেট যখন শেষ হয়ে যাবে, সেখানেও মালাকুল মউত উপস্থিত হবে। বড় করে বলেন সুবহানাল্লাহ। ঠিক না বেঠিক বা? আঁর অনেক মুরব্বি অল, ও যুবক ভাই অল, মা খালা মা বইন অল, আজিয়া আঁরা মঅতর হতা ভুলি গিয়ি গই। হাতর মাঝে ডঁর ডঁর মোবাইল ফাই, এনে মোবাইল ইবা চাআত থাকে। আঁর যুবক ভাই অলে রাইতর 12টা, 1টা, 2টা, হন্দি বাজি যারগই হবর নাই, মোবাইল চাইতে চাইতে। এডে মোবাইলর ভিতরে কোরআন তেলাওয়াত শুনেদ্দে ন, নাতে মুস্তফা শুনেদ্দে ন, ওয়াজ মাহফিল উনেদ্দে ন, এডে মোবাইলর ভিতরে গান বাজনা ঢুকাইয়েরে, প্যাকেজ ঢুকাইয়েরে, শরীয়ত বিরোধী নাচইন্যা মরদ ফোয়া, নাচনি মাইয়াফুয়া, এডিল্লা অশ্লীল গান বাজনা গইজ্জে দে, শরীয়ত বিরোধী গান গাইয়ে দে, নাইচ্চে দে, ফালাইয়ে দে, এগিন চাইতে চাইতে অনেক ভাই অলত্তুন রাইতর 1টা 2টা বাজি যারগই। হানর ভিতরে ইয়ারফোন ইবা ঢুকাই দি, ও নেককার বান্দা, আল্লার ও নেককার বান্দা অল, এশারর নামাজ ফরিয়েরে আইস্যোন দে মাহফিলর মাঝদি, ইক্কিনি হন চাই, আঁরা রাতিয়া ঘুম যাইবার আগে উগ্গুয়া দোয়া ফরিয়েরে ঘুম যাই, ঠিক না বেঠিক অবা? ফানিরছড়ার মানুষ অলে দোয়া ইবা ফরে নাকি ন ফরে? اللهم باسمك أموت وأحيا। আছে না নাকি নাই? এই দোয়া ইবা ফরিয়েনে আঁরা ঘুম যাই। অ ভাই, কিছু ভাই অল এডিল্লা বিছানাত যাইয়েরে হানর ভিতরে ইয়ারফোন ঢুকাই দের। ও যুবক, দোয়া ফইত্তে লাইগ্গো দে না, হানর ভিতরে কি দিয়ো দে? ওজর, ঘুম ন আইয়ের দে, এতাল্লাই ইবা হানর ভিতরে ঢুকাই দি। অ বাজি, এডিল্লা হানর ভিতরে ঢুকাই দি, উইনতে উইনতে চাইতে চাইতে তোঁয়াত্তুন ঘুম আইয়ের দে রাইতর 2টা 3টা বাজের। আল্লাহ না করুক, যদি তোঁয়াত্তুন রাতিয়ার ভিতরে মৃত্যু অই যাগই, ঘুমর ভিতরে মারা যাদ্দে অনেক নজির আছে রে নাকি নাই? এডিল্লা ঘুমর ভিতরে যদি তুঁই মৃত্যুবরণ গইজ্জো দি অয়, সকাল টাইমে ফজরর মাঝদি মায়ে ডাকের, বাফে ডাকের, ফুয়া ইবা ন উডের। শেষ ফইজ্জন্ত চেক গরি চাদ্দে, রাতিয়া ঘুমর বিছানার মাঝদি ইন্তেকাল অইয়্যে, ফুয়া ইবা মারা গিয়ে। তোঁয়ারে যহন রুমত্তুন বাইর গরের, তোঁয়ার হানর ভিতরে ইয়ারফোন, ও মাইয়াফুয়া, তোঁয়ার হানর ভিতরে ইয়ারফোন ঢুকাই দিয়ো। ও যুবক ভাই, তোঁয়ার হানর ভিতরে ইয়ারফোন দিয়ো দে। এন ইবা বাইর গরিয়েরে চেক গরি চাদ্দে, লাইট উডিয়ে ভালা জিনিস উইন্নে দে ন। এরে মাইয়াফুয়া মরতফুয়া অলে নাইচ্চে দে, গান গাইয়ে দে, ইন চাইতে চাইতে উইনতে উইনতে ইবা এদ্দুরর মাঝদি মরি গিয়ই দি। বড় গরি হঅ, নাউজুবিল্লাহ। এ মোবাইলর মাঝে অনেক কিছু বাইর অইয়ে নাকি ন অয়? অ বাজি অল, কলব ইয়ানর মাঝে ইমানর নূর জ্বালো। ইমানর নূরর বাত্তি ইবা যদি জ্বলে, অনর কলব ইয়ান যদি ফরিষ্কার গরিত ফাইল্লি, ইমান মজবুত গরিত ফাইল্লি, অনত্তুন নামাজ মজা লাগিবো, কোরআন হাদিসর হতা হইলে শুনতে ভালো লাগিবো। কিয়া? ইয়ান যদি আঁধার অই যাগই, এডে কোরআন হাদিস ঢুইকতো ন, ভালা হতা এগিন এডে ন ঢুকিবো। হারন হারাম হাজ গইত্যে গইত্যে, খোদার নাফরমানি গইত্যে গইত্যে, ইবার কলব ইয়ান আঁধার অই গিয়ে গই। বড় গরি হঅ, নাউজুবিল্লাহ। সালাতুন ইয়া। خیال ماسوا دل سے مٹا دو یا رسول اللہ، حجاب ظلمت بشری اٹھا دو یا حبیب اللہ، صلاۃ یا علیکم۔ তইলে আঁরাত্তুন সকাল টাইমে ঘুমত্তুন উডিয়েরে নামাজসান ফরি কিছুক্ষণ কোরআন শরীফ তেলাওয়াত গরন্নান দরকার আছে নে নাকি নাই? কোরআন শরীফ তেলাওয়াত গরো, জিকির আজকার গরো। আজিয়া অনেক ভাইঅল কোয়ালর মাঝে সোয়ার হার, হুজুর, এদুন টিঁয়া হামাইর বরকত নাই। ঘরর মাঝে বাজার সানি লই যার, এরে 5 লিটারি সোয়াবিন তেলর বোতল বাইকর ফিছদি বাঁধি লই ঘরত দি আইস্যি। 10 দিন ন যাই মোবাইল গরের দে, তেল শেষ অই গিয়ে। ও মা, সোয়াবিন তেল হাইয়ো দে, নাকি ফানি ছড়া ফইরর ফানি হাইয়ো দে, এন গরি কেনে সপ্তাহর ভিতরে শেষ অই যার গই। বরকত কে নাই? তার কারণ হলো, আঁরার দাদি অলে, মা অলে, মুরব্বি অল, যারা দুনিয়ার জমিনত্তুন যার গই, এখনো ফইয্যন্ত যত মুরব্বি মা খালা মা বইন অল আছে, দেখিবন দে, ইতারা এনে ফজরর আজান যখন শুইন্নি, আরামর বিছানা ইবা হারাম গরি দি, ফজরর নামাজসান আদায় গরি, কোরআন শরীফ তেলাওয়াত গইজ্জি, উঠান ঘাটা বিয়াগ্গিন ফরিষ্কার গরি দি, ভাত রান্না গরিবাল্লাই বিসমিল্লাহ হইয়েরে গইজত্তুন চইল বাইর গরি, বিসমিল্লাহ হই চুলাত দি, এইভাবে হাতে হাজ গরের, জুবানর মাঝে আল্লাহর জিকির গরের, বড় গরি হঅ সুবহানাল্লাহ। এহন আঁরার মুহাব্বতর মা খালা মা বইন অল কেন গরিয়েরে দুনিয়া ছাড়ি গেইয়ই, কিভাবে চইল্লি? বর্তমান যারা আছে, ইতারার লই একটু মিলাইয়েরে দেখন। অ বাজি, নামাজ ফরিবো দূরর হতা, ইতারা সকাল 8টা বাজে ঘুমত্তুন উডিয়েরে বিসমিল্লাহ হইয়েরে গইজত্তুন চইল লইবো দূরর হতা, মাথার হঁঅরগান ফইয্যন্ত ঠিক ন থাকে। যার কারণে আঁরার ঘরর ভিতরে শান্তি নাই, আজিয়া রহমত নাই, বরকত নাই, স্বামীর ব্যবসার মাঝে তরক্কি নাই, ফুজ্জি অল যিক্কা যার ইক্কা, মুসিবত আইয়ের, বিপদ আইয়ের, শান্তি ন ফার। বিদেশত গিয়ে দে স্বামী, ইবে বিদেশর মাঝে টিঁয়া ফইসা হামাইত ন ফারের, সন্তান বিদেশত গিয়ে দে টিঁয়া ফইসা হামাইত ন ফারের। ও মা খালা মা বইন অল, ইক্কিনি পর্দা সহকারে জীবন যাপন গরো, ভালা গরি চলো, মাথার হঁঅরগান ঠিক রাখো। অনে যদি অউরির খেদমত গইল্লি, স্বামীর হতা মজিন চলিলি, আজিয়া নবুয়তর দরজা বন্ধ অই গিয়ে দে, কিন্তু বেলায়তর দরজা খোলা আছে। অলি আইবো দে দরজায়ান এখনো খোলা আছে। অলি ন কে আইয়ের, অলি আইবার ফ্যাক্টরি বেতন নষ্ট অই গিয়ে গই। মা খালা মা বইন অল, অনর ফেডর ভিতরে যখন সন্তান আইস্যে, অনে ডিশর লাইন চালু গরিয়েরে, এডিল্লে ডিশর লাইন চালু গরি টিভির ফর্দার সামনে ন বইবন, অনে মোবাইল চাইত ন ফারিবন, টেলিভিশন চাইত ন ফারিবন, খারাপ হনো কিছু চাইত ন ফারিবন, মওদি অনুষ্ঠানর মাঝে যাইত ন ফারিবন, এই ফোয়া ইবে অনর ফেডর ভিতরে লই বাণিজ্য মেলাত যাইত ন ফারিবন, আদিনাত ফাআরর মাঝে যাইত ন ফারিবন, কক্সবাজার সমুদ্র চরত বিচত যাইত ন ফারিবন। হারন কিয়া? অনত্তুন চিন্তা গরন ফরিবো দে। আল্লায় যে আঁর ফেডর ভিতরে উগ্গো সন্তান দিয়ে, কন্যা সন্তান হোক, ছেলে সন্তান হোক, এই ফোয়া ইবে নেককার অইলি, এই ফোয়া ইবে দিনদার অইলি, ফোয়া ইবে দুনো চোগর ফানি ছাড়ি দি আল্লাহর দরবারর মাঝে দোয়া গরিবো দে, ও আল্লাহ, আঁর বাফর গুনাহ মাফ গরি দও, আঁর মার গুনাহ মাফ গরি দও। এইভাবে দোয়া চাইবো নাকি ন চাইবো? আল্লাহর দরবারর মাঝে হাঁদিবো। এই সন্তান ইবার খাতিরে মা বাফ দামি অইবো। আল্লায় মা বাফর গুনাহ মাফ গরি দিবো, মা বাফর জীবনর গুনাহ মাফ গরি দিবো, মা বাফ দামি অইবো। এডিল্লে উগ্গো নেককার সন্তান যদি দুনিয়ার জমিনর মাঝে রাখি যাইত ফাইল্লি, আঁর নবী হদ্দে উম্মত সদকায়ে জারিয়া, ফোয়া ইবে নামাজ ফরি ফরি, কোরআন ফরি ফরি, জিকির গরি গরি দোয়া গরিবো দে, কিয়ামত ফইয্যন্ত তোঁয়ার আমলনামা চলতে থাকবে। বড় আওয়াজে বলেন সুবহানাল্লাহ। اللهم صل على محمد وعلى آل سيدنا. قرآن اٹھا کر دیکھو ذرا، معلوم تجھے ہو جائے گا، ہے قول محمد قول خدا۔ সুবহানাল্লাহ, সুবহানাল্লাহ। دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ۔ সালাতুন ইয়া। قول خدائے جن و بشر، انا اعطیناک الکوثر۔ رب نے جو دیا کثرت سے دیا، سبحان اللہ، سبحان اللہ۔ اے نام محمد صل علی، سبحان اللہ، سبحان اللہ۔ সালাতুন ইয়া। তইলে মা খালা মা বইনঅল, পর্দা সহকারে যদি চলে, এহনো নেককার সন্তান আইবার রাস্তা আছে না নাকি নাই? অলি আইবার দরজা খুলা আছে না নাকি নাই? এনে সন্তান যহন দুনিয়ার জমিনত আইস্যে, হুজুর, আঁর ফুয়া ইবা নামাজ ন ফরে, তো আরো কি গরে? হদ্দে বাফর হতা ন মানে, মার হতা ন মানে, মা বাফে ডাকিলে ফুয়া ইবা বেগর নাম ফল মারে, বড় গরি হঅ নাউজুবিল্লাহ। তোঁয়ার ফুয়ায়ে তোঁয়ার হতা ন মানের, ফুয়া ইবা মসইদমুখী নয়। এই ফুয়া ইবা মোবাইলর ভিতরে ছাক্কা খেলা হায়, ফুয়া ইবা জুয়া খেলা হায়, ফুয়া ইবা মদ ফান গরে, ইবা গাঁজা হায়, গুজা হায়, ইয়াবা হায়, বাবা হায়, ট্যাবলেট হায়। ইবা সমাজর মাঝে বিশৃঙ্খলা সৃষ্টি গরে, চুরিও গরে, ইবা ডাকাতিও গরে। মা বাফ চোগর ফানি ছাড়ি দি হাঁদের। এলাকার মধ্যে হারাফ যারা আছো ফুত, ইতারার লই ন ভিড়গো। ভালা মাইনষর ঢহত যও, ভালা মাইনষর পাশে গেলে, অনরা দেইক্কন দে, গোরকঘাটা বাজার, নতুন বাজার, ফানিরছড়া বাজারত আতর বেচে দে যারা আতর বিয়ারি আছে, ইতারার ঢাকত গেলে খুশবু উডে নাকি ন উডে? আতর বিয়ারি যিবা আছে, ইবার লই অনে বাজিলে অনত্তুন খুশবু উডিবো। হামারর দোয়ানত গিয়ো দে, ইবাত্তুন লুয়ার বাস উডে, ইবার লই বাজিলে অনত্তুন লুয়ার বাস উডিবো। এলাকার যুবক ভাইঅল, বন্ধু বানাইবা দে নামাজি চাইয়েরে, বন্ধু বানাইবা দে ইমানদার চাইয়েরে, এন উগ্গো বন্ধু বানাইবা, যেই বন্ধু অনরে আজান দিলে মোবাইল গরে, অ ভাই, অ বন্ধু, আজান দি ফেলাইয়ি, আঁই ঘুমত্তুন উডি গিয়ি গই, তুঁইও উডো। ডাকের দে না হাইয়া আলাস সালাহ হইয়েরে। ফজরর নামাজর মাঝে হদ্দে, আসসালাতু খায়রুম মিনান নাওম। অ ভাই, ঘুমত্তুন বড় নামাজ ভালা, উডি যও গই। বন্ধু অইয়ে ডাকি দিয়ে, অজু কালাম বানাইয়েরে নামাজসান ফরিলা। অ ভাই, আঁইও কোরআন শরীফ তেলাওয়াত গইজ্জুম, তুঁইও কোরআন শরীফ তেলাওয়াত গরো। এইভাবে কোরআন শরীফ তেলাওয়াত গরিলা। পার্শ্ববর্তী মাহফিল চলের দে, অ বন্ধু, আইয়ো না এক্কিনি আজিয়া মাহফিলত যাই। কোরআন হাদিসর হতা উইন্নুম। মুফতি রায়হানুল ইসলাম হুজুর আইয়ের, হুজুরর জুবানত্তুন ওয়াজ শ্রবণ গইজ্জুম। নিজর জীবনানরে সুন্দর গইজ্জুম, দামি বানাইয়ুম। এডিল্লা অনরে ভালা হাজত ডাকে দে, বন্ধু ইবারে অনে সুন্দর গরি মুহাব্বত গরন, ইবারে বন্ধু বানন। কিয়া? দলিল আছে। আল্লাহ হদ্দে কোরআন শরীফর মাঝে, আল আখিল্লাউ ইয়াউমাইযিন বা'দুহুম লিবা'দিন আদুউন ইল্লাল মুত্তাকিন। ও বান্দা, অন্তরঙ্গ বন্ধু পরিচয়। ফইয্যন্ত তোঁয়ার শত্রু বনি যাইবো, তোঁয়ার দুশমন বনি যাইবো। এনিল্লা অনেক বন্ধু আছে, যারা সব সময় ডাকে দে যাত্রার প্যান্ডেলত যাইবার লাই, সিনেমা হলর দুয়ারত যাইবার লাই, এনিল্লা হারাফ হাজত যাইবার লাই। হারাফ বন্ধু অলে ইবারেও হারাফ বানাইবার লাই চায়, চায় নাকি ন চায়? তোঁয়ার ফিছে ফিছে ঘুরি গি টিঁয়া ফইসা হাইবার লাই, চলিবার লাই কিছু দিবো, আঁই কিছুদিন চইল্লুম। এনিল্লা বন্ধু ইবা যদি নামাজ ন ফরে, ইবা নিজেও গুনা গরে, খোদার নাফরমানি গরে, তোঁয়ারেও ইন শিখাইয়্যে, ইন গরাইয়্যে। আল্লাহ হদ্দে, ও বান্দা, এনিল্লা তোঁয়ারা বন্ধু ইবা কিয়ামতর ময়দানর মাঝে শত্রু বনি যাইবা। একজন আরেকজনর শত্রু বনি যাইবো, দুশমন বনি যাইবো। ইবা হইবো দে তোল্লাই বলি আঁত্তুন আজিয়া জাহান্নামত যাগো ফরেদ্দে, তোর হারনে আঁত্তুন শাস্তি আশা আদন গরা ফরেদ্দে, এন হইবো। এতাল্লাই বলি অনত্তুন চাই চাইয়েরে বন্ধু বানা ফরিবো। ও মালিক, আঁই বন্ধু হারে বানাইতাম? আল্লাহ হদ্দে, ইল্লাল মুত্তাকিন, যারা মুত্তাকি, পরহেজগার, দিনদার, ইমানদার আছে, ইতারা কিন্তু তোঁয়ারার শত্রু অইতো ন, দুশমন অইতো ন। দুনিয়ার জমিনত বন্ধু আছিল, দুনিয়াত্তুন আইয়নর ফরেও তোঁয়ারার লাই বন্ধু ইবা আছে। ইবা তোঁয়ার ফক্কে হতা হইবো, ইবা তোঁয়ার ফক্কে সুপারিশ গরিবো। এনিল্লা নেককার বন্ধু ইবা কিয়ামতর ময়দানর মাঝে আল্লারে হইবো দে, ও আল্লাহ, ইবারে অজু বানাইবার লাই এক বদনা অজুর ফানি আনি দি, ইবা আঁরে এক গেলাস ফানি ফান গরাইয়্যে। ও আল্লাহ, ইবা আঁরে বড় মুহাব্বত গইজ্জে, আল্লার ওয়াস্তে আঁরে মুহাব্বত গইজ্জে। ও মুনিব, ইক্কিনি ইবারে মাফ গরি দঅ, ইবারে বেহেস্ত নসিব গর। আল্লাহ পাক রব্বুল আলামিন তোঁয়ার মতো নেককার বন্ধু ইবারে, ইবার ফরিয়াদ কবুল গরি আল্লায় মুহূর্তর ভিতরে জান্নাত দান গরিবো। বড় গরি হঅ, সুবহানাল্লাহ, মারহাবা ইয়া। জলওয়াগর হো ইয়া ইমামাল মুরসালিন, জলওয়াগর রহমাতাল লিল আলামিন, মারহাবা ইয়া রহমাতাল লিল আলামিন। তো আঁরাত্তুন এডিল্লে নামাজ ফরে দে, কোরআন ফরে দে, নেককার, ইমানদার, দিনদার, ভালা ভালা মানুষ চাইয়েরে ইতারার লই সম্পর্ক রাখন, বন্ধুত্ব গরনান দরকার আছে না নাকি নাই? আছে। অবাজি, হায়াত যারগই, আজি আছি হালিয়া নাই, আল্লায় ডাক দিলে যন গই ফরিবো। এই যে হইতে লাইগ্গন দে, হুজুর, মউত আইবার আগে কিনা আঁরে ন হইবো না? হইতো ন। আল্লায় হুকুম গইল্লে মালাকুল মউত চলি আইবো। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. আল্লাহ হদ্দে, বান্দা, যখন আজল চলে আসবে, তোঁয়ার হায়াত যখন শেষ হয়ে যাবে, আল্লাহর হুকুমে মালাকুল মউত যখন আসবে, এক কদম সামনেও যেতে পারবো না, 1 সেকেন্ড আগে পরে হবে না। যেই সময়ে, যেই টাইমে আল্লায় হুকুম গরিবো, মালাকুল মউতে রুহয়ান কবজ গরি ফেলাইবো, ঠিক না বেঠিক? রুহয়ান কবজ গরি ফেলাইবো। হইতো ন। বেগ্গিন আল্লার হুকুমে। এই যে আজিয়ার যুবক ভাইঅল, আস্তে আস্তে বয়স বাড়েদ্দে, মুখত দাড়ি উডেদ্দে, মাথার চুল এতদিন হালা আছিল, আতিক্কে সাদা অই যারগই, মুখর দাড়ি সাদা অই যারগই, চোগর জুতি যারগই, শরীরর গড় বল শক্তি যারগই। এই যে অনর মুখর দাড়ি, মাথার চুল সাদা অই যারগই দি, ইনে সাদা অইবার আগে, ফাগিবার আগে, আঁরার লই হনদিন ফরামর্শ গরিগ্যে না? আঁর দোয়ানরও হনদিন হইয়ে না? ওয়া ফানিছড়ার মুরব্বি, আঁই তোঁয়ার মাথার চুলে হইদ্দি, তোঁয়ার মুখর দাড়িয়ে হইদ্দি, তোঁয়াত্তুন বয়স অইয়ে নি? আঁই আজিয়ত্তুন অইতলে ফাগি যাইয়ুম বই, আঁই সাদা অই যাইয়ুম বই। এন্ডিল্লা হনিকিয়রে হইয়ে না? ন হয়। আঁর মাথার চুল্লি সাদা অই যারগই দে, আঁরে ন হয়, আঁর লই হনো ফরামর্শ ন গরে। মুখর দাড়ি সাদা অই যার গই দি, আঁরার লই পরামর্শ ন গরে। ও মা খালা মা বইন, মাথার চুল্লিন ফাগি যার গই দি, অনরে ইক্কিনি ন হয়, পরামর্শ ন গরে। চোগত জুতি যার গই দি, আঁরে ন হয়। শরীরর এনার্জি বল শক্তি যার গই দি, অনরে আঁরে ন হর। আল্লাহর হুকুমে বিয়াগ্গিন যার গই, এক এক্কান নিয়ামত যার গই নাকি ন যার গই? যার গই। মনে গইত্তে লাইগ্গো দে, আঁর মাথার চুল ফাগিবার আগে আঁরে হইবো, আঁর মুখর দাড়ি ফাগিবার আগে আঁরে হইবো, চোগর জুতি যাইবার আগে আঁর চোগে আঁর লই পরামর্শ গরিবো। ন, ন, আঁরার লই পরামর্শ গইত্তো ন। আল্লায় যখন হুকুম গরিবো, আস্তে আস্তে বিয়াগ্গিন যাইবো গই, চোগর জুতি যার গই, গাত্তুন বল শক্তি যার গই, মাথার চুল সাদা অই যার গই, মুখর দাড়ি সাদা অই যার গই। ও মুরব্বি, জোয়ান আছিলা দে, পানিছড়া রাস্তা দি আঁডি গিয়ো দে, বাজারর মাঝে আঁডি গিয়ো দে, ডুয়া কেলা গাছ ফান আছিল দি, তোঁয়ার ডুয়া লই বাড়ি হাই মানুষ আষ্ট জন একসাথে ফরি গিয়ে। আজিয়া তুঁই আঁডিত কে ন ফারর, তুঁই চেয়ারত বইস্যো দে, আলগাইতে তিনজনকে লাগের। ও যুবক, এক সময় আঁরাও জোয়ান আছিলাম, আঁরাত্তুন উঁচু নিচু বিয়াগ্গিন সমান আছিল। হানা ফিনা হাইতে গেলে এক গাবলা হাইত ফাইজ্জি, ঘুম যাইতে গেলে চোখ ফুরাই ঘুম যাইত ফারগি। এহন চোগর মাঝে ঘুম নাই, হানা হাইতে গেলে এক গেলাসত্তুন বেশি হাইত ন ফারি, আঁইটতে গেলেও সমান রাস্তার মাঝে আঁডিত ন ফারি। ও বাজি, গালত্তুন দাঁত ফরি গিয়ে দি, ভালা গরি হতা হইত ন ফারের, মাতিত ন ফারের। জোয়ান হালে হত সুন্দর গরি আল্লাহরে ডাইক্কি, হত সুন্দর গরি জিকির গইজ্জি। এনিল্লে বৃদ্ধ বয়সর মাঝে মুখত্তুন দাঁত ফরি যার গই দি, ভালা গরি আল্লাহরে ডাকিত ন ফারের। আল্লাহ হইতে গেলে গালদি বাইর অর দে আলগা, ইল্লাল্লাহ হইতে গেলে মুখদি বাইর অর দে শিলফাল্লা। এনিল্লে দাঁত ফরি যার গই দি, তোঁয়ার দাঁতে ন হর দে আঁই ফরি যাইয়ুম বই আইয়ের দে হালিয়া। তোঁয়ার চোগর জুতি যার গই, আঁর চোগর জুতি যাইয়ুম বই। এই হতা আঁরে অনরে ন হর, এক্কান এক্কান বিয়াগ্গিন যার গই। ও পানিছড়ার মুরব্বি অল, যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, হাল্লাই বুলি ওয়েটিংত আছন দে, হাল্লাই বুলি অপেক্ষা গইত্তে লাইগ্গন দে? ও মা, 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 দুনিয়া ছাড়ি যন গই ফরিবো, ও মুরব্বি অল যন গই ফরিবো, আঁর যুবক ভাই অল যন গই ফরিবো। হডে যাইয়ুম দে? অনরে মসজিদ ভিডে শুয়াই দিবো, বাঁশ বাগানত শুয়াই দিবো, ফইর ফারর মাঝে শুয়াই দিবো, অনরে গুরস্তানর মাঝে শুয়াই দিবো, আঁধার কবরর মাঝে ফেলি রাখিবো, উপরে টন কি টন মন কি মন মাটি দিবো দে, এই মাটি বিয়াগ্গিন গরি বছরর ফর বছর অনত্তুন একা একা বসবাস গরন ফরিবো আঁধার কবরর মাঝে। বান্দিলা দে কুটাহাটি বিল্ডিং, 60 লাখ টিয়া খরচ গরিয়েরে, এই বিল্ডিং বাড়ির মাঝে হনে থাকের, অনর গাড়িয়ান হনে ব্যবহার গরের, অনর দোকানর মাঝে হনে বইয়ের, অনর লবণর মাঠর মাঝে চাষ হনে গরের, অনর বড় ছানি দেখাশুনা হনে গরের, অনর জমিনর মাঝে হনে লোয়া লর? ও বাজি অল, দুনিয়ার সম্পদ বিয়াগ্গিন দুনিয়াত থাই গিয়ই, আঁই নাই, অনে নাই। আল্লায় অনল্লাই হনিকিয়া ন হাঁদের। বেগ্গুন আঁর হতা ভুলি গিয়ে, অনর হতা ভুলি গিয়ে। ও ভাই অল, কবরর মাঝে কি জোয়াব দিবা, কেন গরি থাকিবা? ইক্কিনি কবরর সামান, কবরর সম্বল দুনিয়ার জমিনত থাকতে জোগাড় গরি লও না। এতাল্লাই হিংসা ন গরিবা, হাসদ ন গরিবা, দুশমনি ন গরিবা, হনো মাইনষরে হষ্টত ন ফেলাইবা, হনো মানুষর বিরুদ্ধে সমালোচনা ন গরিবা, গীবত ন গরিবা, চুগলখুরি ন গরিবা, একজনর হতা আরেকজনরে মিথ্যা হতা লাগাই ন দিবা। এনিল্লা আঁরা সমাজর ভিতরে চুগলখুরি গরি একজনর হতা আরেকজনরে লাগাই দিয়েরে মারামারি চলের নাকি ন চলের? ঘরর ভিতরে মা খালা মা বইন অল জালে জালে ন বনিয়েরে, এনে স্বামী আইলে মতর ভাইয়র বিরুদ্ধে বদ্দি বদ্দি লাগাই দি, ভাইয়ে ভাইয়ে মারামারি হাড়াহাড়ি চলের নাকি ন চলের? এক ভাইয়ে আরেক ভাইয়র লই ন মাতে, সমাজর মাঝে একজন আরেকজন লই ন মাতে, এক আত্মীয় আরেক আত্মীয়র বাড়িত ন যায়, হতা হইতে ন যায়, মাইত্তে ন যায়। এতে ঈদের দিন নামাজ ফরিয়েরে সালাম গরেদ্দে মাইনষরে বুকত বাজার দে, দাব দাব গরি সিনার মাঝে বাজার। ও ভাই, হঁত আইস্যো, কেন আছো? ঈদর দিন বেগ্গুনরে সালাম গরের নাকি ন গরের? ও বাজি, এন গরি বুকত বাজার দে, মনে গরিদ্দি, চিন্তা গরিদ্দি, ইবাত্তুন আইয়ের দে হালিয়া সিনা ইয়ান বিষ অই যাইবই। কেন গরি মাইনষরে বুকত বাজার চঅ না? ও বাজি, বেগ্গুনরে বুকত বাজার, সালাম গরের, কিন্তু আঁডি যার গই দি, নিজর মার ফেডর উগ্গো ভাইডা হদি যার গই দি, বড় ভাইয়রে সালাম গরিবো দূরর হতা, বুকত বাজাইবো দূরর হতা, নিজর ভাইয়ে ভাইয়র ইক্কে ফিরিও ন চার। বড় গরি হঅ, নাউজুবিল্লাহ। এ হতার লাই অনর অন্তর ইয়ান পরিষ্কার গরো। আল্লারে হইবন দে, আল্লাহ, আঁরে অহংকার মুক্ত জীবন দান গরো, ফখর মুক্ত জীবন দান গরো, হিংসা মুক্ত জীবন দান গরো। আল্লাহ, এমন ভাবে চলাফিরা গইত্তে চাই, আঁর কদমে কদমে অনে রাজি থাকন দে, দয়াল নবী রাজি থাকে দে, এন্ডিল্লা সুন্নত মোতাবেক জীবন যাপন গরিত ফারি ফান। আল্লাহ, এক্কিনি আঁরে তৌফিক দঅ। ও আল্লাহ, আঁরে ভালা হাজ গরিবার লাই তৌফিক দঅ। আল্লাহ, এক্কিনি আঁর শরীল্লা সুস্থ গরি দঅ। আঁডি আঁডিয়েরে মসজিদত যাইত ফারি ফান। আঁরে চোগর জুতি বাড়াই দঅ। কোরআন শরীফ চাই চাই তেলাওয়াত গরিত ফারি ফান। এন্ডিল্লা আল্লাহত্তুন চাইবা। আল্লাহত্তুন চাতে দেরি, আল্লাহ পাক রব্বুল আলামিন দিতে দেরি নাই। একটু গরি হইবন দে, আল্লাহ, আঁর হায়াতুন নবী, জিন্দা নবীর উসিলায় আঁরে দান গরো। নবীর উসিলা দিয়েরে যখন চাইবন, হারন কিয়া? আল্লাহর লই, আল্লাহর বন্ধুর লই এমন ভাবে সম্পর্ক আছে দে, ইবা তো রহমান মদিনা শরীফত আছে দে, ইবা হাবিবুর রহমান, ইবা রহমানর হাবিব, ইবা আল্লাহর বন্ধু ন না? আঁর নবী যিয়ান হয়, ইয়ান মুহূর্তর ভিতরে কবুল অই যাগই। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া রাসূলুল্লাহ। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। اللہ کیا جہنم اب بھی نہ سرد ہوگا، رو رو کے مصطفیٰ نے، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلاۃ یا علیکم۔ আঁর নবী আল্লাহর দরবারর মাঝে দোয়া গইত্তে দেরি, ফরিয়াদ গইত্তে দেরি, কবুল অইতে দেরি নাই। নবীয়ে যিয়ান হয় ইয়ান আল্লায় কবুল গরে নাকি ন গরে? আঁর নবীর সাহাবী হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু নবীর দরবারর মাঝে বই বইয়েরে হাঁদের। আঁর নবী জিজ্ঞাসা গরেদ্দে, "ও আবু হুরায়রা, এন গরি কিয়ল্লা হাঁইনতে লাইগ্যো দে?" ইবা হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই ঈমান আন্নি, আঁই মুসলমান অইয়্যি, আঁই অনর সাহাবী বন্নি। ও রসুল, কিন্তু আঁর গর্ভধারিণী মা, আঁর কলিজার টুকরা মা এখনো ফইজ্জন্ত মুশরেকা। আঁর মায়ে ঈমান ন আনে, কলমা ন ফরে। ইয়া রাসূলুল্লাহ, আঁর মা যদি ইসলামর বিরুদ্ধে কিছু হইলে, আঁই প্রতিবাদ গরিত ফাইজ্জুম নি? আঁর নবী হদ্দে, আবু হুরায়রা, ইবা মা ন না? হনো ফুজি অলে মুহাব্বতর মা বাফর লই বেয়াদবি গরিত ন ফারিবা, মা বাফর গজব আত তুলিত ন ফারিবা, মা বাফর দিকে চোগরে লাল লাল গরি চাইত ন ফারিবা। নবী রে, নবী, তইলে কিনা অনে দোয়া গরি দন, আল্লায় যাতে আঁর মারে হেদায়ত দান গরে, আঁর মা যেন কলমা কলমা শরীফ ফরিয়েরে ইমানদার বনি যায়, মুসলমান বনি যায়। ইয়া রাসূলুল্লাহ, এক্কিনি অনে দোয়া গরি দন। আঁর হায়াতুন নবী, জিন্দা নবী, চক্ষু মুবারকের ফানি মুবারক ছাড়ি দি, আল্লার দরবারর মাঝে নুরানি হাত মুবারক তুলি দি, আল্লাহুম্মা ইহদি উম্মি আবি হুরায়রা। ও আল্লাহ, আঁর আবু হুরায়রার আম্মাজানরে হেদায়ত দান গরো। আঁর রসুলে দোয়া গরের। হযরত আবু হুরায়রা বাড়ির দিকে দৌড় মাইজ্জে। ও আবু হুরায়রা, এন গরি দুঁরি দুঁরি হডে যাইতা লাইগ্যো দে? অবা, আঁই আবু হুরায়রা, এক্কিনি আজিয়া ফরীক্ষা গরির দি, আঁর নবী তো নুরানি হাত মুবারক তুলি দি, আঁর মাজানর হেদায়তর লাই দোয়া গরের। আঁর নবীর দোয়া আল্লার দরবারর মাঝে দ্রুত ফোঁছের, নাকি আঁই আবু হুরায়রা দ্রুত গতিতে দুঁরি যাইয়েরে বাড়িত ফোঁছিত ফারি? আঁর নবীর দোয়া আল্লার দরবারর মাঝে আগে যার, নাকি আঁই আবু হুরায়রা আঁর ঘরর মাঝে আগে যাইত ফারির? এক্কিনি হন্নান আগে ফোঁছের, ইয়ান চাইবাল্লা বুলি আঁই আবু হুরায়রা দৌড় মারি দি ঘরত যাইর গই দি। হযরত আবু হুরায়রা দুঁরি দুঁরি আইয়নর ফরে দেহা যাদ্দে ঘরর দরজা বন্ধ। ঘরর দরজা বন্ধ আছিল। বাইরত্তুন ডাক দি, ও মা, ও কলিজার টুকরা মা, আঁই আবু হুরায়রা। হযরত আবু হুরায়রা বুলি হইয়ের, মায়ে ঘরর ভিতরত্তুন আওয়াজ দেদ্দে, ফুত রে, একটু গরি অপেক্ষা গরো, একটু গরি ইন্তেজার গরো। আঁই এক্কিনি গোসল গরির দি, পাক পবিত্র অর্জন গরির দি, রসুলর দরবারত যাই কলমা শরীফ ফরি ইমানদার বনিবাল্লাই, মুসলমান অইবাল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। নবীর সাহাবী হযরত আবু হুরায়রা চোগর ফানি ছাড়ি দি ঘরর দুয়ারত বই বই হাঁদের। ও আল্লাহ, অনর হাবিবর দোয়া এন গরিয়েরে কবুল অদে না? এত দ্রুত গতিতে কেনে দোয়া কবুল অই যাগই? আল্লার দরবারর মাঝে ফোঁছে, আঁর নবী হতে দেরি, আল্লায়ে কবুল গইত্তে দেরি ন অয়। আবু হুরায়রা হদ্দে, আঁই ঘরত আইবার আগে আগে আঁর রসুলর দোয়া আল্লার দরবারর মাঝে কবুল অই গিয়ে দি। যে মা কিছুক্ষণ আগে আছিল দি, কিছুক্ষণ আগে আছিল দি মুশরেকা, কাফেরা আছিল, কলমা ন ফরে, রসুলে হাত মুবারক তুলি দি, আঁই আবু হুরায়রা ঘরত আইয়েরে দেখির দি, আঁর মাজানে অজু বানার, গোসল গরের, পবিত্র অদ্দে, নবীর দরবারত যাইয়েরে কলমা ফরি মুসলমান অইবাল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম। জিন্দাবাদ, জিন্দাবাদ। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি। আরশের নিচে সিজদায় পড়ে কান্দেন নবী জারে জার, মাফ করে দাও মাবুদ মাওলা, উম্মত আমার গুনাহগার। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। আরো বড় আওয়াজে হন না আমিন। তইলে আবার নেককার ফুজ্জি, নেককার সন্তান দুনিয়ার জমিনর মাঝে রাখি যাইত ফাইল্লে লাভ আছে না নাকি নাই? ইয়া বাফ কবরত গিয়ে গই। ফুজ্জি অলে হাজার হাজার টাকা পয়সা খরচ গরিয়েরে মাহফিল ফরার, মানুষ অলরে খানা ফিনা খাবার, খানা ফিনা চলে নাকি ন চলে? এনিল্লা খানা ফিনা খাবার দে, মাহফিল ফরার, কোরআনর খতম ফরার, ভালা হাজ গরের, এই ইসালে সওয়াবর আয়োজন গরের, ইন বিয়াগ্গিন মুহাব্বতর বাফর কবরত, মুরব্বি অলর কবরর মাঝে যার নাকি ন যার? আল্লায় ফোঁছাই দের, আল্লায় ফোঁছাই দে, আল্লাহত্তুন ফোঁছাই দিতে হনো দেরি নঅর, দেরি অইবো না হনো? ন অইবো। এরে কবরর মাঝে সওয়াব আল্লায় ফোঁছাই দিত ফারে নাকি ন ফারে? অনেকে হদ্দে কেনে সম্ভব? এরে হনো গুদি দরজা নাই, হনো গুদি জানালা নাই, হনো ছিদ্র নাই, কেন গরিয়েরে যাইবো? এন্ডিল্লা হইতে লাইগ্গো দে। অ ভাইয়ল, শুধু একটু গরি খিয়াল গরন। আজিয়া সূর্য প্রতিদিন ফুগদি উদিত অর, ফছিম দি অস্ত যার। এই সূর্য ইয়ান এহন দেহা যার না হনো? ন যার। সূর্য ইয়ান আরেক্কান দেশত গিয়ে গই, আঁরা ন দেখির। কিন্তু ফজরর টাইমর মাঝে এই সূর্য ইয়ান আবারও ফুগদি তুলি দিবো দে হনে? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। অ ভাইয়ল, আল্লায় ফোঁছাই দিবো সওয়াব বিয়াগ্গিন। আজি অনেক ভাইয়লে ফোয়া বিদেশর জমিনত ফাটাইয়্যে, এনে টেলিফোন গরের, "অ ফুত, আইয়েদ্দা হালিয়া, তোঁয়ার ছোড়ো ভাইয়ত্তুন ফরীক্ষার ফিস দিয়া ফরের, স্কুল মাদ্রাসার মাঝে অনেক টিঁয়া ফইসার দরকার।" টিঁয়া লাগের দে না আব্বাজান? হদ্দে জি। হদুন লাগের? হদ্দে 10,000, 20,000 টিঁয়া লাইবো। ওমা, ইনলা টেনশন গইত্তে লাইগ্গন দে। পানিরছড়া বিকাশর দোয়ানত যন, আঁই টিঁয়া ফাটাই দির। অ ফুত, মালয়েশিয়াত্তুন, সৌদি আরবত্তুন। হদিন লাইবো দে? হদ্দে হদিন ন, অনে যন না, এহন দিয়ো। অ ফুত, টিঁয়া তো আইয়েদ্দা হালিয়া লাগের, তো আজিয়া লইবন দেরি। বিকাশর দোয়ানত গিয়ি, নাম্বার দিয়ি, হঅ টিঁয়া আইস্যে না? হঅ যে টিঁয়া গিয়ে। ওবা, হন্দি আইলো, হন্দি ঢুকিলো, হনো তারও নাই, টিঁয়া হন্দি আইলো চোগে ন দেখিলাম। এনে হঅতে দেরি মুহূর্তর ভিতরে বিকাশে টিঁয়া দিয়ে দে, বিদেশত্তুন দেশর জমিনত আইস্যে নাকি ন আইয়্যে? আজিয়া দুনিয়ার মানুষ অলর মাথা এমন ভাবে জ্ঞানী অল জ্ঞান দিয়েরে, বিবেক দিয়েরে, বুদ্ধি দিয়েরে, ইতারা মোবাইল তৈয়ার গইজ্জে। মোবাইলর মাধ্যমে এক জাগাত্তুন আরেক জাগার মাঝে হ্যালো হইলে শুনা যার, ভিডিও কল দিলে বিয়াগ্গিন দেহা যার, বিকাশও বিয়াগ্গুনে টিঁয়া ফাটার। এক জাগাত্তুন আরেক জাগাত মুহূর্তর ভিতরে যদি অনে টিঁয়া ফাটাইত ফারন দি অয়, আজিয়া পানিরছড়া জমিনর মাঝে আঁর ভাই সাহেবে দাওয়াত ইবা নবীর মাহফিল ফরাদ্দে বাফর ইসালে সওয়াবর লাই, আল্লায় মুহূর্তর ভিতরে এই সওয়াব ইন মুর্দার কবরর মাঝে ফোঁছাই দিত ফারে নাকি ন ফারে? এতাল্লা আল্লাহত্তুন চাইবো বাবা। আল্লাহরে হইবন দে, আল্লাহ, এক্কিনে আঁই শরা শরীয়ত মানি চলিয়েরে ইসলামী জীবন যাপন গরিত ফারিবান, আল্লাহ আঁরে তৌফিক দঅ, আঁরে গুনাত্তুন বাঁচাই রাইক্কো। এন্ডিল্লা অনেক মানুষ গুনার মাঝে লিপ্ত অই যার গই, হারামে হাজ গরেদ্দে, হারাম হাদ্দে, আছে না নাকি নাই? হারাম হার। আল্লায় যেগিন হারাম গরি দিয়ে, এন্ডিল্লা বা হারামি হাজ এগিন গরে। অনেক সময় দেহা যায় মানুষ সুদর মাঝে লিপ্ত অই যার গই, ঘুষর মাঝে লিপ্ত অই যার গই। ইনও আল্লায় হারাম গরি দিয়ে নাকি ন দে? যেগিন আল্লায় হারাম গরি দিয়ে, ইন বন্দা অলে কবুল গরি লইয়ে, বন্দা অলে এগিন হার। ডাইরেক্ট আল্লাহর লই সরাসরি একেবারে যুদ্ধ। আঁই আল্লাহর হতা মাইনতাম ন, বড় গরি হন না, নাউজুবিল্লাহ। আল্লাহ হদ্দে, আহাল্লাল্লাহুল বাইআ ওয়া হাররামার রিবা। ব্যবসারে হালাল গরি দিয়ে, সুদরে হারাম গরি দিয়ে। ও ভাই, আজিয়া মুসলমান হইতে লাইগ্গো দে, এডে হনো মুসলমানর ফোয়া কুঁইর জোয়ারাইয়েরে কুঁইরর গোস্ত হনিকিয়ে হাইবো না? কারণ কিয়া? কুঁইর হন্নান হারাম। কুঁইর হন্নান কি? হারাম। কুঁইরর গোস্ত ন হাইতে লাইগ্যো, হারাম দে। আল্লায় তো হারাম গরি দিয়ে, সুদ ন হাইতে হইয়ে, ঘুষ ন হাইতে হইয়ে, এন্ডিল্লা হারামি হানা ন হাইতে হইয়ে। ইন কেনে তোঁয়ার মুখত যার, ও মাইয়াফুয়া, ইন কেনে তোঁয়ার মুখত যার, ও যুবক, ইন কেনে তোঁয়াত্তুন হাইতে মনে হয়, ও মুরব্বি, তোঁয়াত্তুন কেনে ইগিন হাইতে মনে হয়? আজিয়া অনেক জাগার মাঝে এন্ডিল্লা টিঁয়া লাগাইয়ো দে, সুদি দিয়ো দে। এদ্দুরো যদি তুঁই মৃত্যুবরণ গইজ্জো দে অয়, কবরত গেইয়ো গই, এডে তোঁয়ার ভাইঅল বইনঅল টিঁয়া এগুন তুলিবার লাই যার, এডে আরাং টিঁয়া দো ন হর, লাফিবো দো, লাফিবো দো, মরেও মরি গিয়ই, আবার কিয়ো লাফর টিঁয়া খুঁজিবার লাই আইস্যোস দে। ও বাজি, হত মন্দ হতা হর, এন্ডিল্লা তুঁই টিঁয়া লাগাই দিয়ো দে, এই টিঁয়া এগুন তুলতে গিয়ে হত মাতামাতি, হত মন্দ হতা হর। এডে গুনা যাত আছে, তোঁয়ার কবরর মাঝে গুনা যার গই, এডে ফাফ যার গই, ভালা হাজ গরি আইত ন ফারো, এন্ডিল্লা গুনার হাজ গরি আইস্যো দে। এ হতাল্লাই আল্লায় যেগিন মানা গরি দিয়ে, ইনত্তুন দূরে থাকিবা, হারাম হাজ ন গরিবা। হুজুর অসুস্থ গিয়ে দে ন বা? হাফেজ মাওলানা নুরুল আলম। আল্লায় হুজুরর অসুখরে ভালা গরি দোক। বড় গরি হন না আমিন। হায়াতর মধ্যে অফুরন্ত বরকত দান করুক। জোরে বলি আমিন। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد، نور کا جلوہ نما تھا، مجھے معلوم نہ تھا، شکل انسان میں چھپا تھا، مجھے معلوم نہ تھا، حسبي ربي جل الله، ما في قلبي صلى الله، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد، صلاة يا عليكم. অবা, হঅ তুঁই এন গরি কিয়ল্লা চইলতে লাইগ্যো? হঅ দে আঁই এন গরি ন চলিলে হাইয়ুম হত্তুন, লইয়ুম হত্তুন? আর রিজিকল্লা চিন্তা গরেদ্দে। আল্লাহ হঅদ্দে কোরআন শরীফর মাঝে, وما من دابة في الأرض إلا على الله رزقها। আল্লাহ বলেন, বন্দারে, রিজিকর মালিক অইয়্যে দে আঁই খোদা। রিজিকর মালিক রজ্জাক আছে না নাকি নাই? আল্লাহ আঁরার রিজিকর ব্যবস্থা গরি দিবো নাকি ন দিবো? ও বাজি, কুঁইরারে রিজিক দেদ্দে হনে? আল্লায় কুঁইররেও ভাত হাবার, বিলাইরেও হাবার, ইঁদুররেও হাবার, বাঘ ভাল্লুকরেও হাবার। আঁরা তো ইনসান, শুধু মানুষ দে ন, আঁরা মুসলমান বন্যি, আঁরা কলমা ফরগি, আঁরা ইমানদার বন্যি। আল্লায় আঁরারও রিজিকর ব্যবস্থা গরি দিবো নাকি ন দিবো? আঁর নবীর সাহাবি অল সফরত বাইর, যাতে সফর শেষ অইয়্যে, ইতারা হঅদ্দে, ইয়া, ইক্কিনা আঁর নবীর দরবারত যঅ, আঁরারে কিছু হানার ব্যবস্থা গরি দিবার লাই। সাহাবায়ে কেরাম অল হষ্টত ফইল্লে, সুজা সুজা আঁর দয়াল নবীর দরবারত যাইতো গই। বড় গরি হঅ সুবহানাল্লাহ। নবীর দরবারত গেলে সমস্যার সমাধান আছে না নাকি নাই? সাহাবায়ে কেরাম অলে নবীর দরবারত যাইতো। এইভাবে আঁর হায়াতুন নবী, জিন্দা নবীর দরবারত আইস্যে। ইবা আইস্যে দে হানার হতা হইবার লাই। দেহা যাদ্দে আঁর রসুল কোরআন শরীফ তেলাওয়াত গরের, তন্মধ্যে আয়াত ইবা যখন আঁর নবী ফরের, وما من دابة في الأرض إلا على الله رزقها। আয়াত ইবা তেলাওয়াত গরেদ্দে আঁর নবী, সাহাবি ইবা আয়াত ইবা শুইন্যে, আঁর নবীত্তুন হানার হতা জিজ্ঞাসা ন গরে। রসুলে আয়াত আয়াত ফরেদ্দে, রিজিকর মালিক আল্লাহ, আল্লায় বান্দা অলরে হাবাইবো, রিজিকর ব্যবস্থা গরি দিবো। আঁত্তুন তো হানার কুজন ফইত্তো ন। ইবা সুজা সুজা সাহাবায়ে কেরাম অলর দলর মাঝে চলি আইস্যি, জিজ্ঞাসা গরেদ্দে, অ ভাই, আঁর নবী কি হইয়্যে? হানা আইবো, হানা আইবো, তোঁয়ারা সবর গরো, হানা আইয়ের। বেগ্গুনে হাজ হর্ম গরের, ইতারা চাই রইয়্যে। হঠাৎ গরিয়েরে দুইজন মানুষ দেহা যার, একজনর হাতর মাঝে ডেকচি দেহা যার, আর একজনর হাতর মাঝে, আর উগ্গো ডেকচির মাঝে রুটি আছে। অ বাজি, উগ্গো ডেকচির মাঝে ভুনা গোস্ত আছে। এনে গোস্ত দি রুটি দিয়েরে সাহাবায়ে কেরাম অলর মাঝখানে যখন চলি আইস্যি, খুশি অইয়্যি, আঁর নবীয়ে ফাটাইয়্যে দে, আঁর হায়াতুন নবী, জিন্দা নবী ফাটাইয়্যে দে। অবা হ চাই, বেগ্গুনে ফেট ভরি হ। ইতারা হানা ফিনা হাইয়্যি, লাস্টে আঁর নবীরে ডাক মারি হদ্দে, ইয়া রাসূলাল্লাহ, অনে হানা ফাটাইলান দে, এডে তো হানা বাঁচি গিয়্যি। আঁর নবী হদ্দে, আঁই তো হানা ন ফাটাই, হানা ন ফাটাই। ইয়া রাসূলাল্লাহ, হানা ফাটাইয়্যন দে ন না? আঁরা হানা হঅনর ফরেও আল্লায় বরকত দিয়ে দে, হানা বাঁচি গিয়্যি। আঁর রসুল হদ্দে, আঁই তো হানা ন ফাটাই। সাহাবায়ে কেরাম অলে আশ্চর্য অই গিয়্যই, ইয়া রাসূলাল্লাহ, অনর দরবারর মাঝে আঁরার ভাই ইবারে ফাটাইলাম, ইবা হইয়্যে দে রসুলর দরবারত গেইয়্যি, হানা আইবো, তোঁয়ারা সবর গরো। এনে মুহূর্তর ভিতরে দুইজন মানুষ দেহা গিয়্যি, একজনে মাথার উঅর ডেকচি লইয়েরে, আর একজনে রুটি লইয়েরে। এইভাবে ভুনা গোস্ত লই, রুটি লই, আঁরা ফেট ভরি হাইলাম, বাঁচি গিয়্যি, অনর দরবারর মাঝে আইস্যি দে। আঁর রসুলে সাহাবি ইবারে ডাক দিয়ে, নবীয়ে ফুছার লদ্দে, আঁই তো তোঁয়ারে হানা ন দি, এই হানা তুঁই হডে ফাইয়্যো দে? চোগর ফানি ছাড়ি দিয়ে হাঁদের রু রু গরিয়েরে, নবী রে নবী, আঁই যখন অনর দরবারর মাঝে আইস্যিলাম, ওই টাইমে অনে কোরআন শরীফ তেলাওয়াত গইত্তা লাইগ্গন দে, অনে ফরিগন দে আয়াতে কারিমা, وما من دابة في الأرض إلا على الله رزقها। আল্লাহ অইয়্যে দে রিজিকর মালিক, আল্লায় বিয়াগ্গুনরে রিজিক দিবো, সমস্ত প্রাণী অলরে রিজিক দিবো। আঁরা তো ইনসান জাতি আশরাফুল মখলুকাত, আঁরা সৃষ্টির সেরা জীব, আল্লাহ তো আঁরারও রিজিকর ব্যবস্থা গরি দিবো। আল্লাহর উপর ভরসা গরি, আয়াত ইবার উপর বিশ্বাস গরি, আঁই ইতারারে হইলাম দে, তোঁয়ারা সবর গরো, হানা আইবো, হানা চলি আইবো। ইয়া রাসূলাল্লাহ, এন হঅতে দেরি, এনে মুহূর্তর ভিতরে হানা চলি আইস্যি। আঁর রসুলে সমাধান গরি দিয়ে দে, দুনিয়ার হনো মানুষে দিয়ে দে ন, তোঁয়ারা যখন আল্লাহর উঅর ভরসা রাইক্কো, আল্লাহ যে রজ্জাক, রিজিকর মালিক, আল্লায় যে বন্দা অলরে রিজিক দেয়, আল্লাহ যে প্রাণী অলরে রিজিক দেয়, আল্লাহ যে সৃষ্টিরে রিজিক দের, এন গরিয়েরে হাবার, বেগ্গুনরে পান গরার, তোঁয়ারা ইয়ান বিশ্বাস গরিগো দে, আল্লাহর উঅর ভরসা রাইক্কো দে, আল্লাহ পাক রব্বুল আলামিন ফেরেশতার মাধ্যমে তোঁয়ারারে হানার ব্যবস্থা গরি দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া আলাইকুম। বর্দে ঝোলি সরকারে মদিনা, বর্দে ঝোলি সরকারে মদিনা, لوٹ کر میں نہ جاؤں گا خالی، لوٹ کر میں نہ جاؤں گا خالی، ان نواسوں کا صدقہ عطا ہو، ان نواسوں کا صدقہ عطا ہو، در پہ آیا ہوں بن کر سوالی، در پہ آیا ہوں بن کر سوالی۔ مرحبا یا مرحبا۔ এতাল্লাই অনুরোধ গইজ্জুম দে, হারাফ হাজত্তুন, হারাফ রাস্তাত্তুন ফিরি আইয়ন। শরীরত্তুন রুহ ইয়ান বাইর অই গেলে গই, আর হনো দাম নাই। তোঁয়ারে বেগ্গুনে লাশ বুলি হইবো দে। এতদিন ফইয্যন্ত হইয়্যে দে আঁর ভাই, আঁর বন্ধু, আঁর চাচা, মুহাব্বতর, ইবা আঁর মুহাব্বতর মানুষ, এইল্লা নাম ধরি ডাইক্কি, হতি মুহাব্বত গরি ডাইক্কি। মারা গিয়ের, আইয়েরে ফুছার লদ্দে লাশ হদ্দুর আইস্যি। ইয়া চিটাগত্তুন আনের বুলি হর, অবা লাশ হদ্দুর আইস্যি? নাম ফইয্যন্ত ফরি গিয়ে গই। লাশ হদ্দুর আইস্যে ইয়ান ফুছার লদ্দে। হুজুর আইয়ের দে ন? নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া, হযরতুল আল্লামা জনাব মাওলানা মুফতি রায়হানুল ইসলাম আল কাদেরী সাহেব। ইন্দি হযরতুল আল্লামা জনাব মাওলানা মুফতি রায়হানুল ইসলাম আল কাদেরী সাহেব। অবা হুজুর তশরিফ আইন্নি, আঁই অনুরোধ গইজ্জুম দে, যারা বাইরে আছন, প্যান্ডেলর বাইরে এদিক সেদিক ঘোরাফেরা, ভালা আছন? ইন্দি আইয়ন। যারা প্যান্ডেলর বাইরে আছন অবা, এদিক সেদিক বিক্ষিপ্তভাবে ঘোরাফেরা গইত্তে লাইগ্গন, অনুরোধ গইজ্জুম দে অনরা প্যান্ডেলর ভিতরে আইযন গই, অনরা দিল ভরি প্রাণ ভরি ওয়াজ শ্রবণ গরিত ফারিবন। আল্লাহ পাক রব্বুল আলামিন আজিয়ার মাহফিল কবুল ফরমক, বড় গরি হন না আমিন। আব্বাজান হারাই ফেইল্যে দে মরহুম মগফুর রোশন আলীর কবররে জন্নাতর বাগিচা বানাই দক, বড় গরি হন না আমিন। সাহেবে দাওয়াতর ফ্যামিলির মাঝে রহমত দান গরক, ফুজ্জি অলরে আসমানি বালা, জমিনি বালাত্তুন হেফাজত গরক। বিশেষ করে যারা আজিয়ার মাহফিলর মাঝে শরিক অইয়্যে, আঁর মুরব্বি অল, যুবক ভাই অল, মাসুম জাদু অল, দূরে দূরে পর্দার আড়ালে, পর্দার ভিতরে মা খালা, মা বইন অল যারা ওয়াজ শ্রবণ গইজ্জে, আল্লাহ বেগ্গুনর হায়াতর মধ্যে অফুরন্ত বরকত দান গরুক, জোরে বলি আমিন। হুজুর তানার এলমে, আমলে, হায়াতে অফুরন্ত বরকত দান গরুক। সাথে সাথে অনুরোধ গইজ্জুম দে, অবশ্যই অনরা নামাজসান হেফাজত গরিবন, কোরআন শরীফ তেলাওয়াত গরিবন, আঁর নবীর সুন্নত দাড়ি রাখন অবা, ঢিলা কুলুক গরন, মিসওয়াক গরন, মা বাফর খেদমত গরন, বউ ফোয়ারে পর্দা মজিন চলাইবন, হারামত্তুন বাঁচি থাকিবন, সব সময় আল্লাহরে ভয় গরিবন, মওতর হতা চিন্তা গরিবন, তাকওয়া অন্তরর মাঝে ফিট গরন, খোদার ভয় হঅ দে ইয়ান, আল্লাহর ডর হঅ দে ইয়ান অন্তরর মাঝে রাখন অবা। আল্লাহ আঁরা বিয়াগ্গুনরে বেশি বেশি গরি নেক আমল গরি আল্লাহর তাকাররুব হাসিল গরিত ফারি ফান তৌফিক দান গরুক, জোরে বলি আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.